오늘부터 4주간의 기간을 아드벤토라고 부릅니다. これからの4週間の期間をアドベントと言われます。 이 땅에 오신 예수 그리스도 그분을 기다리는 기간입니다. この世に来られたイエス・キリストを記念する待ち望む日であります。 2000년 전에 오신 예수님이 아니라 이제 곧 오실 예수님을 우리가 기다리는 것입니다. 2000年前来られたイエス・キリストではなくて、そろそろ来られるこのイエス・キリストを記念する待ち望む期間であります。 아드벤토의 중요한 부분은 예수님께서 우리를 찾아오셨다라는 것입니다. アドベントの一番大切なところはイエス・キリストが私たちのために来られたということです。 오늘 본문에도 보면 예수님께서 우리를 찾아오신 이야기가 등장합니다. 今日の本文を見てもイエス・キリストが私たちを訪ねていった内容が書いてあります。 예수님께서 제자들을 찾아오셔서 하셨던 이야기가 있습니다. イエス様が弟子たちに訪れて話した内容が書いてあります。 예수님께서 하셨던 말씀이 바로 너희에게 평강이 있을지어다라는 것입니다. イエス・キリストが言われたことはあなたたちに平和があるようにという言葉であります。 영어로 말하면 peace be with you라는 것입니다. 英語では Peace be with you という言葉です。 히브리어로 이야기하면 샬롬이라고 이야기할 수 있습니다. ヘブライ語ではシャロームと言います。 우리 옆에 있는 사람한테 인사했으면 좋겠습니다. 隣の方々と挨拶を分かっちゃいましょう。 평안하십시오. 平和があるように。 Peace be with you. Peace be with you. 샬롬. シャローム。 우리 교회가 다국적으로 모여있는 다민족이 모여있는 교회이기 때문에 我々の教会は他国のいろいろな国の人が集まっているところ 오늘 なの 아침 で 인사하면서도 세 개 나라 말로 같이 인사했습니다. 今日朝が挨拶を分かっちゃいながらも3つの国の言葉で挨拶を分かっちゃいました。 오늘 본문은 길지 않은데 그 가운데 3번씩이나 평강이 있으라라고 말씀하십니다. 今日の本文は長くないのにもその中には3回も平和があるようにと書いてあります。 그만큼 중요하기 때문에 반복해서 인사하고 있는 것입니다. それほど大切なところなので繰り返して書いてあります。 우리 옆에 분에게 다시 한번 인사했으면 좋겠습니다. 隣の方にもう一回挨拶を分かっちゃいましょう。 Peace be with you. Peace be with you. 샬롬. シャローム。 우리 19절 말씀 읽어보겠습니다. 19節のところを一緒にお読みいたします。せーの。その日、すなわち主の初めの日の夕方、弟子たちはユダヤ人を恐れて自分たちのいる家の戸に鍵をかけていった。そこへイエスが来て真ん中に立ち、あなた方に平和があるようにと言われた。 여러분 제자들의 상황을 한번 생각해 보십시오. 皆さん、弟子たちの状況を考えてみてください。 예수님이 돌아가신 이후에 イエス・キリストが知られた後、 유대인들을 두려워해서 숨어 있었습니다. ユダヤ人たちを恐れて身を隠れていました。 그래서 모인 곳의 모든 문들을 다 닫고 있었습니다. そしてその集まっているところの戸に鍵をかけていました。 제자들이 모여 있는 것을 누군가 눈치챌까봐 숨어 있었던 것입니다. 弟子たちが集まっているところを誰かが気づくかなと思って隠れていました。 예수님께서 십자가에 달리시기 며칠 전만 하더라도 イエス様が十字架につけられる何日前までも 예수님께서 예루살렘 성에 입성하실 때 イエス様がイエスサレムに入る前に 제자들은 그 옷을 펴서 바닥에 깔기도 했고 弟子たちは自分たちの上着を敷いて敷きました。 그리고 그 나귀를 붙잡고 사람들 앞에서 의시되고 있었던 제자들이었습니다. そしてローバを引きながら人たちの前に自慢しました。 누가 더 예수님에게 가까운가? 誰がイエス・キリストに近いのか。 누가 더 예수님이 더 많이 쳐다보시는지 경쟁하고 있었습니다. 誰がイエス・キリストの目を帯びるのか、それを競争していました。 그런데 어느 날 갑자기 누가 더 예수님에게서 먼가? しかしいつの間にか誰がもっとイエス・キリストから遠いのか、 누가 더 예수님과 관계없는 사람처럼 보일까? 誰がもっとイエス・キリストと関係ないものなのか、 그렇게 고민하는 입장이 되었습니다. それを悩む状況になりました。 오늘 본문은 예수님의 시체가 없어졌던 바로 그날 저녁입니다. 今日の本文はイエス・キリストの死体が亡くなったその日の夜であります。 새벽에 마리아가 달려와서 제자들에게 이야기했습니다. 朝マリアが駆けてきてイエス・キリストに対して話しました。 예수님의 시체가 없어졌다고 イエ 이야기했습니다. ス・キリストの死体がなくなったと言いました。 베드로와 요한이 예수님의 무덤에 다녀와서 정말로 시체가 없어졌다는 것을 확인했습니다. ペドロとヨハネもイエス・キリストの墓のところに行って戻って、まだ本当に死体がなくなったと言いました。 근데 조금 있으니까 마리아가 다시 달려왔습니다. そしてまだしばらく経つとマリアが再び生きて言いました。
예수님을 만났다고 이야기합니다. イエス・キリストと出会ったと、 예수님 다시 살아나셨다고 이야기합니다. イエス様が生き返ったと、 갑자기 예수님이 나타났다고 이야기하고 まだイエス・キリストが現れたと言いました。 또 예수님께서 하나님 아버지께 간다고 이야기하고 そしてイエス様がまだ神様のところに行くと言いました。 제자들은 혼란과 두려움과 자괴감 속에 어찌할 바를 모르고 있었습니다. 弟子たちは混乱とまだ恐れとまだ自戒感に陥ってどうすればいいかわからないままでした。 그들에게 예수님이 찾아오신 것입니다. その人々にイエス・キリストが訪れました。 그리고 말씀하십니다. 너희에게 평강이 있을지어다. そして言われました。あなた方に平和があるように。 단순히 두려워하지 마라 하는 것이 아닙니다. ただ恐れないでと言われただけではありません。 일상적인 샬롬이라고 인사하는 그런 상황이 아닙니다. 実度的なシャロームと言ったわけではありません。 제자들은 지금 샬롬이라고 하는 인사를 주고받을 수 있는 상황이 아닌데 弟子たちは今シャロームという言葉を分かち合う状況ではありませんです。 예수님은 그들에게 오셔서 그들 안에 있는 샬롬을 확인시켜 주십니다. イエス様はその人々のところに来られて、その中にあるシャロームのことを確認してあげます。 너희들 안에 샬롬이 있다는 것입니다. あなたたちの中にシャロームがあると。 그 샬롬은 전쟁이 없는 상태를 얘기하는 것이 아닙니다. そのシャロームはただ戦争がないことを意味するのではありません。 풍요로운 삶을 이야기하는 것도 아닙니다. 豊かな生活を意味するのでもありません。 그것은 하나님과의 관계를 통해서 이루어지는 것입니다. それは神様との関係によって与えられるものであります。 하나님과의 관계가 올바르게 세워질 때 神様との関係が正しく立てられたときは、 그때 참된 평안, 샬롬을 누릴 수 있습니다. その時誠の平安が与えられます。 예수님께서 요한복음에 계속 강조하셨던 것이 바로 그 평안을 주시겠다는 イエ 것입니다. ス様がヨハネによる福音書の中で強調したところも平安を与えようとすることであります。 요한복음 14장 27절에 보면 ヨハネによる福音書14章27節のところを見ると、 평안을 너희에게 끼치노니 곧 나의 평안을 너희에게 주노라라고 이야기하십니다. 私は平和をあなた方に残し、私の平和を与えると書いてあります。 우리 14장 27절 같이 한번 읽어보겠습니다. 14章27節一緒にお読みいたします。せーの。私は平和をあなた方に残し、私の平和を与える。私はこれを世が与えるように与えるのではない。心を騒がせるな、怯えるな。 예수님의 평안을 너희에게 주겠다라고 イエ 말씀하십니다. ス様は平和をあなたたちに与えようとしました。 그것은 세상이 주는 것과 같지 않다라고 이야기하십니다. その平和は世が与えるものとは違うことです。 세상이 주는 것과 같지 않은 평안을 제자들에게 주십니다. 世が与えることと違う平和を弟子たちに与えました。 그 평안은 예수님이 주시는 평안입니다. その平和はイエス様が与える平和でありま 예수님만이 す。 주실 수 있는 평안입니다. イエス様だけが与えられる平和であります。 그 평화가 어떻게 이루어질 수 있을까? それがどういうものでしょうか。 우리 20절 말씀 같이 읽어보겠습니다. 今日の本文の20節のところを一緒に読みます。20節です。せーの。そう言って手と脇腹とお店になった弟子たちは主を見て喜んだ。 예수님께서 이 말씀을 하시고 손과 옆구리를 보이셨습니다. イエス様はこう言われてから手と脇腹を見せました。 십자가에 달리셨기 때문에 그 손에 못자국이 있었고 十字架につけられたので手には釘の跡があります。 그리고 옆구리엔 창으로 찔렸던 자국이 있습니다. 脇腹には針に刺された跡が残ってます。 창이 예수님의 옆구리를 찌르고 들어가서 피와 물이 다 쏟아졌습니다. 槍がイエス様の脇腹を刺されたので、その中から血と水が出ました。 예수님께서 십자가에 달려 돌아가셨다고 하는 것을 분명히 보여주시는 것입니다. イエス・キリストが十字架につけられて死なれたことを確かに見せるところです。 예수님께서 그 흔적을 보여주시며 その跡を見せながら、 이것을 통해서 너희가 샬롬을 얻게 되었다라고 보여주시는 こ 것입니다. れを通してあなたたちには平和が与えられたと言います。 다른 것을 통해서 주시는 평안이 아니라 他のことを通して与える平和ではなくて、 예수님이 십자가에 달려 죽으심으로 주시는 진정한 평안을 말씀하십니다. イエス・キリストが十字架につけられて死んで、その死によって与えられる平和のことを言います。 저 여러분들이 예수 그리스도의 십자가로 말미암은 평안을 날마다 누리게 되길 원합니다. 私と皆さんがイエス・キリストの十字架の死によって与えられた平和を毎日毎日極めるように願います。 예수님께서 또다시 제자들에게 말씀하십니다. イエス・キリストは再び弟子たちに言います。 우리 21절 말씀 같이 읽어보겠습니다. 21節のところを一緒に読みます。せーの。イエスは重ねて言われた。あなた方に平和があるように。父が私をお使わしになったように、私もあなた方を使わす。
예수님께서 처음에 평안을 이야기하실 때 그것은 예수님의 십자가를 통한 평안을 이야기했습니다. イエス・キリストが最初平和のことを言われた時、それは十字架の死のことの平和でありました。 두 번째 예수님께서 평안을 말씀하실 때 2番目、イエス様が平和のことを言われたことは、 그 평안은 우리를 보내시는 것과 관련이 되어 있습니다. その平和は私たちを使わすことと関係があります。 하나님 아버지께서 예수님을 이 땅에 보내신 것처럼 神様がイエス・キリストをこの世に使わしたように、 예수님께서도 그의 제자들을 보내시겠다 イ 말씀하십니다. エス様もその弟子たちを使わすと言われました。 그 제자들에게 주는 사명이 어떤 것일까요? その弟子たちに与えた使命は何でしょうか？ 평안을 전하는 사명입니다. 誠の平和を伝える使命であります。 예수님이 주실 수 있는 평강을 나눠주는 사명입니다. イエス様だけが与えられる平和を他の人々に伝える使命であります。 세상으로 보냄을 받은 제자들이 전하는 평안이 어떤 평안일까요? 世の中に使わされる弟子たちが伝える平和はどういうことでしょうか？ 예수 그리스도로 말미암은 평안입니다. イエス・キリストによって得られる平和であります。 예수 그리스도 그분을 떠나서는 경험할 수도 없고 イエス・キリストから離れてはその経験することができない。 세상에서는 찾을 수 없는 평안입니다. 世の中では得ることができないその平和です。 세상을 이기신 예수 그리스도의 평안 그것을 우리에게 주시는 것입니다. 世に打ち勝ったイエス・キリストの平和を私たちに与えることであります。 그 평안이 우리 안에 있습니다. その平和が私たちの中にあります。 그 평안은 우리가 누리는 것뿐만 아니라 その平和を私たちだけが味わうことではなくて、 그 평안을 나누는 사람들이 되는 것입니다. その平和を分かち合うそういう人となることです。 우리가 누리는 그 놀라운 평안을 私たちがこの極めるその驚くばかりのその平和を 세상 가운데 흘려 보내는 것입니다. 世の中の人々に流すことであります。 왜냐하면 우리는 세상 속으로 보내심을 받았기 때문입니다. なぜなら私たちは世に送られたものであるからです。 우리는 우리끼리 모여 있는 사람들이 아니라 私たちはただ私たちだけが集まる세상のではなくて、 세상 속으로 보내심을 받았기 때문입니다. 世に送られたものであります。 하나님께서 그 아들 예수 그리스도를 이 땅에 보내신 것처럼 神様がその御子をこの世に送ってくださったように、 예수님께서 그 제자들을 이 세상에 보내신 것처럼 イエス様がその弟子たちをこの世に送ったように、 주님께서 저와 여러분들을 이 세상 가운데 보내셨기 때문입니다. 主なる神様は今私たちもこの世に送ってくださいました。 그 세상 속에서 세상이 알지 못하고 빼앗을 수 없는 평안을 누리라고 보내시는 것입니다. その世の中では得ることができなくて、まだ味わうことができないその平和を人々に伝えなさいと私たちを送ってくださいまし 우리가 た。 살고 있는 바로 그곳에서 세상이 알지도 못하고 빼앗을 수도 없는 하늘로부터 받은 평안을 누리며 살라는 것입니다. 私たちが生きるその場所で世の中では得ることも奪われることができないその平和を人々に伝えなさいという意味であり 그리고 ます。 그 평안을 누릴 뿐만 아니라 세상 속에 흘려 보내라고 말씀하시는 것입니다. そう私たちがその平和をただ極めるだけじゃなくて世の中の人々に流すように言われました。 그렇게 평안을 흘려 보냄으로써 생기는 결과가 어떤 것일까? その平和を世の中の人々に流しながら与えるものは何でしょうか？ 우리 23절 말씀 같이 읽어보겠습니다. 23節のところを一緒にお読みいたします。23節です。せーの。誰の罪でもあなた方が許せばその罪は許される。誰の罪でもあなた方が許さなければ許されないまま残る。 죄를 사하는 권세는 하나님에게만 있습니다. 罪を許す力は神様だけが持っています。 십자가 달려 죽으신 예수 그리스도로 말미암아 우리가 죄 사함을 받게 되는 것입니다. 十字架につけられて死んだイエス・キリストによって私たちは全ての罪が許されます。 아무나 다 죄 사함을 받을까요? 誰でも許されると思いますか？ 그렇지 않습니다. そうではありません。 누구나 죄 사함을 받을 수 있지만 아무나 죄 사함 받는 것은 아닙니다. 誰も許されることはできますが、誰でも許されるわけではありません。 예수 그리스도를 구주로 영접하고 그를 믿는 사람들이 죄 사함을 받게 되는 것입니다. イエス・キリストを主導して受け入れ、そのイエス・キリストを信じる人々が許されます。 우리에게 주신 명령이 바로 그것입니다. 私たちに与えられた命令がそれであります。 예수를 그리스도라고 イエス・キリストが主であること、 살아계신 하나님의 아들이라고 선포하는 것이 제자들에게 주어진 사명이었습니다. 生きる神様の子であることを伝えることが弟子たちに与えられた使命でした。 그 선포에 무릎을 꿇고 예수를 구주로 영접하는
모든 자들에게는 누구나 죄 사함을 받게 되는 것입니다. それにざまずいてイエス・キリストを主として受け入れるすべての人々はすべての罪が許されます。 제자들의 복음 선포를 받아들이지 않는 자들의 죄는 그대로 남아 있는 것입니다. 弟子たちの伝えを聞いてその信じ受け入れない人々は罪がそのまま残ります。 그래서 제자들에게 それなので弟子たちに 제자들을 통해서 예수를 믿게 된 그리스도인들에게 弟子たちを通してイエス・キリストを信じるようになったクリスチャンに 주님께서 원하시는 것은 主なる神様が願うことは 바로 그 복음을 전하라는 것입니다. その福音を伝えることです。 생명 되신 예수 그리스도를 선포하고 전하라는 것입니다. 命であるイエス・キリストを宣布しまた伝えることです。 온 땅과 만민들을 예수 그리스도의 제자로 세우라는 것입니다. すべての地にすべての人々をイエス・キリストの弟子として立てることであります。 그것을 위해서 우리에게 땅 끝까지 가라고 명령하십니다. そのために地の果てまで行きなさいと言われました。 그것을 위해서 영혼 구원하여 제자 삼으라고 そ 말씀하십니다. のために魂を救いまた弟子としなさいと言われました。 아버지와 아들과 성령의 이름을 세례를 주라고 말씀하십니다. 父と子とまた聖霊によってバプテスマを授けなさいと言われました。 주님께서 분부한 모든 것을 가르쳐 지키게 하라고 主 말씀하십니다. が命じたすべてのことを学び、それを守るように教えなさいと言われました。 영혼 구원에서 제자 삼으라고 하는 그 말씀, 魂を救いまた弟子にしなさいというこの命令よ。 그 명령이 바로 제자들에게 주신 명령입니다. それが弟子たちに与えられた命令であります。 그 제자들을 통해서 세워지는 교회에게 주시는 명령입니다. その弟子たちを通して立てられた教会に与えられた命令であります。 그렇게 세워지는 교회들이 앞으로도 계속 이행해야 할 명령입니다. そのように立てられた教会がこれからも従うべき命令であります。 평안을 내 안에서만 누리는 것이 아니라 平和を自分だけ保っているのではなくて、 그것을 다른 이들에게, それを他の人々に、 아직도 예수 그리스도가 없어서 진정한 평안을 누릴 수 없는 이들에게 나누어 주는 것입니다. まだイエス・キリストを知らなくて誠の平和を保つことができない人々に伝えることです。 우리가 이번 주간에 크리스마스 라이브를 갔습니다. 私たちは今週クリスマスライブを持ちます。 여러분 이번 주간에 어떻게 하시겠습니까? 皆さん今週何をしようとしてますか？ 사람들을 단순히 그 모임에 초청하는 것으로 끝나는 것이 아닙니다. 人々ただその集まりに招くだけではなくて、 우리의 마음속에 한 영혼을 품는 것입니다. 私たちの心の中一人の魂を抱くことであります。 적어도 이번 일주일 동안 한 사람을 마음에 품고 기도할 수 있으면 좋겠습니다. 少なくても今週1週間は一人の魂のためにそれ抱いて祈るべきではないでしょうか。 우리 주변에 있는 사람들 가운데 私たちの周りにいる人々の中、 예수 그리스도가 없어서 평안이 없는 사람들, イエス・キリストがなくて平和がない人々、 물질은 많이 있지만 もう経済的に物質はたくさんあっても 사람들이 보기에 괜찮은 것처럼 보이지만 人々から見るのにはよく生きるように見えても、 그 중심 가운데 예수 그리스도가 없어서 진정한 평안을 누리지 못하는 사람, その中にイエス・キリストがなくて誠の平和を味わうことができない人々、 그 한 사람을 떠올리고 그 한 사람을 위해서 기도할 수 있으면 좋겠습니다. その中その一人のために祈るべきではないでしょうか。 하나님께서 나를 사용하셔서 그에게 예수 그리스도의 평안을 전할 수 있게 해달라고 기도했으면 좋겠습니다. 神様が私たちを使ってくださり、その方にイエス・キリストが伝われることを祈ってほしいんです。 우리가 어떻게 그 사람을 품을 수 있을까? 私たちがどのようにその人を抱くことができる 우리가 の 어떻게 か、 그에게 예수 그리스도의 평안을 전할 수 있을까? どのようにその人々にイエス・キリストの平和を伝えることができるのでしょう 우리가 か。 어떻게 예수님의 평안을 누릴 수 있을까? 私はどうすればそのイエス・キリストの平和を極めることができますか。 우리 22절 말씀 같이 읽어보겠습니다. 22節一緒に読みます。22節、せーの。そう言ってから彼らに息を吹きかけて言われた。聖霊を受けなさい。 성령을 받으라 말씀하십니다. 聖霊を受けなさいと書いてあります。 성령 충만하지 않으면 평강을 누릴 수도 없고 평안을 전할 수도 없습니다. 聖霊に満たされないと平和を味わうこともそれを伝えることもできません。 세상이 감당할 수 없는 놀라운 사명을 주시는데 世で得ることができないその使命が私たちに与えられましたが、 평안 없는 세상 가운데 평안을 심어가는 귀한 사명을 맡겨주시는데 平和がない世の人々に平和を伝える使命が与えられましたが、 그것은 성령 충만할 때 가능하다고 말씀하십니다. それは聖霊に満たされるとき可能だと書いてあります。 그리고 우리에게 그 성령을 보내주시겠다고 말씀하십니다. そして私たちにその聖霊を送ると書いてあります。 세상을 뛰어넘을 수 있는 평안을 날마다 누릴 수 있고
世を乗り越える平和を毎日極めることができるように、 세상으로 그 평안을 흘려 보낼 수 있게 된다는 것입니다. 世の中にその平和を流すことができるように、 여러분 이 말씀을 듣는 제자들의 마음이 어땠을까요? そう言われた弟子たちの心はどうだったと思いますか？ 어떤 마음이었을까요? どういう心を持ったと思いますか？ 그들은 기뻤습니다. 彼らは喜びました。 부활하신 예수님을 만났을 뿐만 아니라 復活されたイエス・キリストと会っただけではなく、 그분이 주시는 평안을 누리게 될 뿐만 아니라 その方から与えられた平和を極めるようになっ 이제 て、 그 평안을 나눌 수 있는 사명을 가졌기 때문에 기쁨이 そ 넘쳤습니다. の平和を交わることができるようになったので喜びました。 근데 거기에 문제가 하나 있었습니다. しかしその中には一つの問題がありました。 어떤 문제였을까요? それは何だと思いますか？ 예수님의 제자 가운데 한 사람이 빠져 있었습니다. イエス・キリストの弟子の中一人が抜けてました。 그 사람 이름이 누굴까요? その名前は何ですか？ 여러분 대답 안 하고 있지만 다 알고 있는 거 알고 있습니다. 答えなくてもみんな知ってると思います。 도마입니다. トーマスという人です。 제자들이 모여서 예수님을 만나서 기쁨을 누리고 있었는데 弟子たちはみんなイエス・キリストと出会い、まだ喜びを味わったんですが、 그 자리에 도마가 없었습니다. その中にはトーマスがいなかったのです。 제자들이 그 도마에게 이야기했습니다. 弟子たちはトーマスに言いました。 우리가 예수님을 만나고 너무너무 기뻤다고 이야기했습니다. 私たちはイエス・キリストと出会い、まだとっても喜びましたと。 예수님을 만났다고 이야기했습니다. イエス・キリストと出会ったと。 그랬더니 도마가 그것을 믿지 않았습니다. しかしトーマスはそれを信じなかったのです。 우리 25절 말씀 같이 읽어보겠습니다. 25節一緒にお読みいたします。せーの。そこで他の弟子たちが、私たちは主を見たと言うと、トーマスは言った。あの方の手に釘の跡を見、この指を釘跡に入れてみなければ、まだこの手をその脇腹に入れてみなければ、私は決して信じない。 제자들이 도마에게 이야기했을 것입니다. 弟子たちはトーマスに言われたと思います。 우리가 예수님을 만났다. 私たちはイエス・キリストと出会った。 예수님이 손을 보여주셨고 イエス様が手を見せてくだ 또 さった。 옆구리도 보여주셨다. 脇腹も見せてくださ 아 いまし 예수님이 정말 た。 살아나셨다. 本当にイエス・キリストは生き返られました。 그때 도마가 이야기한 것입니다. しかしトーマスは言いました。 난 안 믿을 거야. 私は信じない。 믿지 않겠다라고 이야기합니다. 信じないと言いました。 단순히 믿지 않는다는 의미가 아니라 믿지 않겠다라고 결단을 두고 이야기합니다. ただ信じないのではなくて、私は決して信じないと決断した言葉であります。 내가 내 손가락 그 못자국에 넣어보고 自分の指をその釘跡に入れてみて、 내 손을 그 옆구리에 넣어보지 않고서는 난 결코 믿지 않겠다라고 이야기합니다. 自分の手を脇腹に入れてみなければ決して信じないと言いました。 그때 예수님께서 나타나셨습니다. その時イエス様が現れました。 일주일이 지난 이후에 모든 제자들과 도마가 함께 모여 있는 그 자리에 1週間経ってからすべての弟子たちとまたトーマスがいるその場所に、 제자들 가운데 예수님께 오셔서 평안이 있으라라고 말씀하십니다. その中にイエス・キリストが現れて平和があるようにと言われました。 그리고 도마를 쳐다보면서 이야기하십니다. そしてトーマスを見ながら言いました。 우리 27절 같이 읽어보겠습니다. 27節読みます。せーの。それからトーマスに言われた。あなたの指をここに当てて私の手を見なさい。またあなたの手を伸ばし私の脇腹に入れなさい。信じないものではなく信じるものになりなさい。 여러분 27절 말씀 어디서 읽어본 것 같지 않으세요? 皆さん27節どこかで読んだことがあるのではないですか？ 우리 25절에서 읽었던 내용입니다. 25節に書いてある内容であります。 도마가 난 믿을 수 없다라고 이야기하면서 トーマスが私は決して信じないと言い 그가 ました。 이야기했던 그것을 그대로 예수님이 이야기하고 そ 있습니다. れをそのままイエス・キリストはトーマスに言いました。 마치 그 자리에서 듣고 있었던 것처럼 まるでその場所で聞いていたように、 도마에게 내 손에 손가락을 넣어보고 トーマスに私の手に指を入れてみなさい。 내 옆구리에 손을 넣어봐라. 私の脇腹に手を入れてみなさい。 그리고 믿음 없는 자가 되지 말고 믿는 자가 되라 そし 이야기하십니다. て信じないものではなく信じるものになりなさいと言われました。 우리라면 어떻게 반응했을까요? 私たちならどういうふうに反応したと思いま 우리가 すか？ 예수님의 입장이라면 도마에게 뭐라고 이야기했을까요? 自分がトーマスならばイエス様に何を言ったと思いますか？ 우리 마츠바라 목사님 만약에 예수님의 입장이라면 たとえ松原先生がイエス様の立場ならば、 여러분이 도마의 입장이라면 皆さんがトーマスの立場ならば、 우리 마츠바라 목사님 뭐라고 이야기할까요? 松原先生は何と言ったと思いますか？
뭐 여기 써 있는 대로 하겠죠. この書いてあるように言ったと思いますが、 하지만 그 읽는 톤이 어떨까요? しかしそれを読むトーンはどうだと思いますか？ 어떤 톤일까요? どういうトーンで言われたと思いますか？ 우리 마츠바라 목사님 너무 착해서 굉장히 부드럽게 이야기할 것 같아요. 松原先生はとっても優しいから優しく話したと思います。 근데 우리라면 어떻게 할까요? 私たちならどう言ったと思いますか？ 아마 도마에게 야단치는 느낌일 것 같습니다. もしかトーマスに仕方のではないですか？ 왜 믿지 못하냐고. なぜ信じないのか？ 자, 손에다가 내 손에다가 손가락 집어넣어봐라고 こ 이야기할 こ 것 같습니다. に指を入れてみなさい。 내 옆구리에 손 집어넣어봐라고 얘기할 것 같습니다. 私の脇腹に手を入れてみなさい。 왜 믿지 못하냐고 야단칠 것 같습니다. なんで信じないのかと仕方かもしれません。 근데 예수님의 톤은 어땠을까요? しかしイエス・キリストはどういうトーンで言われたと思いますか？ 예수님은 야단치는 것이 아닙니다. イエス様は仕方わけではありません。 도마에게 믿음이 없다고 그를 막 몰아치는 것도 아닙니다. トーマスが信仰がないからと仕方わけではありません。 27절에서 중요한 부분은 27節の中大切なところは 뭐 내 손을 보고 옆구리에 넣어보라 그것이 아닙니다. 自分の手を見まだ脇腹に手を入れなさいという意味ではその内容ではありません。 27절에서 예수님이 말씀하신 내용의 가장 중요한 것은 뒷부분에 있는 것입니다. 27節の中イエス・キリストが言われた内容の中とっても大切なことは後に書いてあります。 믿음 없는 자가 되지 말고 믿는 자가 되라는 것입니다. 信じないものではなく信じるものになりなさい。 예수님은 도마의 수준을 잘 알고 계셨기 때문에 イエス様はトーマの水準をよく知ってたので 차분하게 설명해 주시는 本 것입니다. 当に優しく静かに説明しました。 야단치시는 것이 아니라 叱るのではなくて 네가 이렇게 해서라도 믿을 수 있다면 그렇게 해서라도 믿으라는 것입니다. あなたがこのようにして信じるようになるならばこのようにして信じるものになりなさい。 어떤 사람은 그냥 쳐다만 보고도 믿을 수 있지만 ある人はただ見るだけでそれを信じる人もいるかもしれま 도마 せん 같은 が 사람은 그렇게 확인하지 않으면 못 믿겠다라고 이야기하니까 トーマスのような人は確認しないと信じることはできない人なので 예수님은 그렇게 해서라도 믿으라는 것입니다. イエス様はそのようにして信じるものになりなさいと言いました。 왜냐하면 믿는 것이 중요하기 때문입니다. なぜなら信じることがとっても大切だからであります。 예수님 앞에 있는 사람들은 둘로 나누어집니다. イエス・キリストの前の人は2つに分かれます。 믿음이 없는 자들과 믿는 자들로 나눠지는 것입니다. 信じないものとまだ信じるものに分かれます。 요한복음에는 예수님의 표적들이 나타나 있습니다. ヨハネのよる福音書にはイエス様のいろいろな奇跡が書いてあります。 예수님이 말씀하셨던 여러 가지 가르침들이 있습니다. イエス様が教えたいろいろな教えがあります。 그 가르침들과 표적들 앞에서 믿음 없는 자들과 믿음 있는 자들로 나눠지게 됩니다. その教えはまだ奇跡の前に信じるものと信じないものと信じるものが分かれます。 요한복음 4장에 사마리아 여인이 등장합니다. ヨハネのよる福音書4章にサマリアの女の人が書いてあります。 그 여자는 예수님과의 대화를 통해서 믿는 자가 됩니다. その女はイエス様と出会って信じるものになりました。 하지만 요한복음 5장과 6장에 보면 しかしヨハネによる福音書5章と6章のところを見ると 38년 된 병자를 고치신 표적을 보고 있지만 38年だった病にかかった人が癒される奇跡があったんですが 그 앞에 있었던 유대인들은 믿지 않는 사람은 남아 있습니다. その前にいたユダヤ人たちは信じないままいました。 요한복음 9장에서도 날 때부터 눈먼 자를 고친 예수님의 표적이 나타나 있습니다. ヨハネのよる福音書9章にも生まれながら目が見えない人が癒される内容が書いてあります。 날 때부터 눈 멀었던 사람은 예수님의 표적으로 말미암아 믿는 자가 되었지만 生まれながら目が見えなかったその人はその奇跡によってイエスを信じるようになります。 다른 유대인들은 바리새인들은 여전히 그 표적을 보고도 오히려 믿지 않는 자로 남아 있습니다. 他のユダヤ人まだバリサイ派の人々はそれを見てからも信じないまま残ります。 놀라운 것은 예수님의 부활 이후에도 驚くことはイエス・キリストが復活なさった後にも 여전히 믿지 못하는 자들이 있었습니다. その中にもずっと信じない人がいました。 부활하신 예수님을 만났으면서도 여전히 믿지 않는 사람들이 있었습니다. 復活なさったイエス・キリストと出会ってからも信じない人があります。 예수님이 승천하시는 그곳까지 따라갔음에도 불구하고 믿지 못하는 사람들이 있었습니다. イエス様が昇天なさったその姿見てからも信じない人がいまし 그래서 た。 마태복음에서는 예수를 배웠고 경배하나 아직도 의심하는 사람들이 있었다라고 이야기합니다. なのでマタイによる福音書28章の17節のところを見ると、そしてイエスに会いひれ伏した、しかし疑う者がいたと書いてあります。 사실 예수님의 제자들도 믿음이 없는 사람들이었습니다.
事実イエスがその弟子たちも信仰がない人でした。 그들을 믿는 자로 바꾸어 주신 분이 바로 그들을 찾아오신 彼 예수님이셨습니다. らを信じる者に変えてくださったのは彼らを訪れたイエス様でした。 예수님은 믿을 것이냐 믿지 않을 것이냐 그것에 대한 결단을 요구하고 계십니다. イエス様は信じるか信じないのかその決断を求めています。 여러분 지금 어디에 서 있습니까? 皆さんはどこに立ってますか？ 사도 요한은 요한복음을 읽고 있는 사람들에게 그 자리를 결정하라고 使徒ヨハネはヨハネの夜福音書を読むすべての人々に決断しなさいと。 어느 곳에 서 있을지 어느 곳에 서 있는지 확인하라고 どっちに立つべきか確認しなさいと。 어느 곳에 서기를 원하는지 결정하라고 이야기합니다. どっちに立つことを願うのか決めなさいと言います。 믿음이 없는 자로 남아 있을 것인가 信仰がないまま残るのか、 아니면 믿는 자가 될 것인가 そうじゃなければ信じるものになるのか。 가장 불쌍한 사람은 믿음이 없으면서도 믿음이 있는 척하고 있는 사람입니다. 一番かわいそうな人は信仰がないのに信仰があるふりをする人です。 믿음이 없는 사람보다 더 위험한 사람은 믿음이 있는 척하고 있는 사람입니다. 信仰がない人よりも危ない人は信仰があるふりをする人であります。 구원의 확신이 없는 사람보다 더 위험한 사람은 구원의 확신이 있는 척하고 있는 사람입니다. 救いの確信がない人よりも危ない人は救いの確信があるふりをする人であります。 성경 구절은 많이 외우고 있지만 그것이 마음을 움직이지 못하는 사람들입니다. 聖書の御言葉をたくさん暗記していてもその御言葉がその心を動かすことができないまんまいる人です。 우리는 도마의 솔직한 모습을 배워야 됩니다. 私たちはトーマスの率直なその姿から学ぶべきであります。 나에게 믿음이 없다고 하는 것을 고백할 수 있어야 됩니다. 自分に信仰がないことを告白できるように 내게 믿음이 없다라고 고백하면 そのように告白すれば 주님 나를 도와주십시오라고 고백하면 イエス様よ私を助けてくださいと祈れば 주님께서 찾아오십니다. イエス様が訪ねてきます。 우리에게 믿음을 주십니다. 私たちに信仰を与えてくださいま 우리의 す。 귀를 열어주시고 우리의 마음을 열어주십니다. 私たちの耳を開きまた心を開いてくださいます。 우리 29절 말씀 같이 읽어보겠습니다. 29節一緒に読みます。せーの。イエスはトーマスに言われた。私を見たから信じたのか。見ないのに信じる人は幸いである。 아마도 요한복음을 읽고 있었던 대부분의 크리스찬들은 예수님을 직접 본 적이 없었을 것입니다. 多分ヨハネの夜福音書を読む人々はほとんどイエス・キリストを直接見たことがない人だと思います。 그럼에도 불구하고 예수님을 믿을 수 있다고 하는 것이 얼마나 대단한 것이냐 칭찬하시는 것입니다. それにもかかわらずイエス・キリストを信じるようになったことがとっても素晴らしいことだと思っています。 저 여러분도 마찬가지입니다. 私と皆さんも同じです。 예수님을 육신의 예수님을 만난 적은 없지만 私たちはイエス・キリストを直接見たことはないかもしれませ 그분을 ん。 보지도 않고 믿을 수 있다고 하는 것이 얼마나 대단한 見 것입니까? なくても信じるようになったことはとっても素晴らしいことです。 주님이 그것을 인정해 주시는 것입니다. イエス様がそれを認めてくださいます。 그것은 힘든 것이지만 それは難しいことであります 그것이 が、 얼마나 아름다운 것인지 얼마나 복된 것인지 주님이 칭찬하고 계십니다. それはどれほど美しいことなのか素晴らしいことなのか、イエス様がそれを褒めてくださいます。 요한복음을 통해서 주시고자 하는 결론이 28절에 나와 있습니다. ヨハネの夜福音書をどうして与えようとしたその結論が28節に書いてあります。 같이 읽어보겠습니다. 一緒に読みます。28節、せーの。トーマスは答えた。私の主、私の神よと言った。 나의 주님이시요 나의 하나님이십니다. 私の主、私の神でありますと告白します。 도마가 고백했던 그 고백이 바로 요한복음을 통해서 우리에게 원하고 있는 고백입니다. そのトーマスが告白したこの内容がヨハネの夜福音書を通して私たちに与えようとしたその結論であります。 요한복음을 기록하고 있는 이유 31절에 나와 있습니다. ヨハネの夜福音書を書いた目的が31節に書いてあります。 31절 같이 읽어보겠습니다. 31節一緒に読みます。せーの。これらのことが書かれたのはあなた方がイエスを神の子メシアであると信じるためであり、また信じてイエスの名により命を得るためである。
31절에서 이야기하고 있는 그것이 바로 28절에 나와 있는 도마의 고백을 그대로 전달하고 있는 것입니다. 31節に書いてあるその目的が28節に書いてあります。トーマスが答えたことです。 예수가 하나님의 아들이심을 믿는 것이고 イエス・キリストが神様の子であることを信じること、 그분을 나의 주님이라고 고백하며 その方が私の主であると告白すること、 그 이름을 힘입어 영원한 생명을 얻게 된다는 そ 것입니다. の名によって永遠の命が与えるようになったことを信じることです。 그런데 여러분 이런 생각이 들지 않습니까? 皆さんこういうふうに考えたことないでしょうか？ 왜 도마의 이야기를 하고 있을까? なぜトーマの話をしているのか？ 요한복음에만 도마에 대한 이야기가 자세히 나옵니다. ヨハネによる福音書の中だけにトーマスの話が詳しく書いてあります。 그 당시 사복음서가 쓰였을 때, 요한복음이 쓰였을 때 시대적 상황을 볼 필요가 있습니다. その同時ヨハネによる福音書が書かれた同時の状況を少し見る必要があります。 다른 복음서들과 마찬가지로 그 당시의 독자들을 생각할 필요가 있습니다. 他の福音書のように同時その読む人々の状況を考えてみてください。 그 당시에 복음서를 읽고 있었던 사람들은 사도들이 어떻게 죽었는지를 잘 알고 있었습니다. 同時の福音書を読む人々は人たちがどのように死んだのかよく知ってました。 그 당시에 있었던 교회 모습들을 실제로 경험하고 있는 사람들입니다. その同時の教会の状況を実際経験している人々です。 마가복음에 보면 제자들이 정말 부족한 사람으로 나타나 있습니다. マルコによる福音書を見ると弟子たちがとっても荒くてまだ弱くて足りないもののように書いてあります。 하지만 그 당시에 그리스도인들은 사도들이 얼마나 당당하게 예수님을 위해서 목숨을 내어놓는지 보고 し 있었습니다. かし当時の信徒たちは指導たちがどれほど堂々とイエス・キリストのために命を与えようとしているのか見てました。 처음에 예수님을 만났을 때 이렇게 연약하고 부족하고 믿음이 없었던 제자들이 最初イエス・キリストと出会った本当に弱くて足りないように見えたこの弟子たちが 이렇게 놀라운 사도들 변화된 모습을 보면서 복음서를 읽고 있는 그들은 소망을 갖게 됐을 このよう 것입니다. に素晴らしく変わったこの弟子たちの指導たちの姿を見ながらその福音書を読みながら感動してました。 그런 놀라운 변화의 주인공 중에 한 사람이 바로 도마입니다. その素晴らしい変化された人の中一人がトーマスであります。 요한복음에서는 특별히 도마의 이야기를 여러 번 이야기하고 있습니다. ヨハネの福音書の中にはトーマスの話が何回も書いてあります。 예수님이 죽었던 나사로를 살리러 가실 때 イエス様が死んだナサラを生き返すために行くとき、 예수님을 따라가며 이야기합니다. イエス様について生きながら言いました。 우리도 주와 함께 죽으러 가자라고 이야기합니다. 私たちも行って一緒に死のうではないか。 그 마음속엔 예수님과 함께 죽을 각오가 돼 있던 사람이었습니다. その心の中にはイエス・キリストと一緒に死ぬ覚悟があった人でした。 하지만 예수님이 죽으러 가시는 것이 아닌데 도마는 예수님의 말을 정확하게 이해하지 못했습니다. その時イエスが死に行くのではなかったのにトーマスは間違って理解したのであります。 뿐만이 아니라 요한복음 14장에도 그런 이야기 등장하고 있습니다. それだけではなくてヨハネによる福音書14章にもその内容が書いてあります。 예수님께서 하나님 아버지께로 돌아간다고 이야기하십니다. イエス様が神様の父なる神様のところに戻ると言いました。 내가 너를 위해서 거처를 예비하러 간다라고 이야기합니다. あなたたちのために居場所を用意していくと言いました。 너희가 그 길을 안다라고 이야기하십니다. あなたたちがその道を知っていると言いました。 그때 도마가 예수님께 물어봅니다. その時トーマスがイエス様に聞きました。 주님이 어디로 갔는지 모르겠습니다. 主がどこに行くのか全く分かりません。 요한복음에서 읽고 있는 도마의 모습은 어쩌면 영적으로 좀 모자란 것 같기도 하고 ヨハネによる福音書に書いてあるトーマスの姿はとても足りないように見えます。 믿음이 없는 것처럼 보이기도 합니다. 信仰がないように見えます。 그런데 놀라운 것은 本当に素晴らしいことは 도마는 인도까지 가서 선교하다가 순교했다고 전해지고 있습니다. その後トーマスはインドまで行って宣教しながら殉教したと言われます。 팔레스타인부터 시작해서 동쪽으로 가서 그 당시에 세상 끝이라고 여겨졌던 인도까지 가서 복음을 전하다가 순교했던 사도였습니다. パレスチンだけじゃなくて東にその同時には地の果てだと思われるインドまで行ってイエス・キリストを伝えてからまた殉教したと言われています。 요한복음을 읽고 있었던 사람들은 그 도마의 이야기를 알고 있었을 것입니다. ヨハネによる福音書を読む人々はそのトーマスの話をよく知っている人々であります。 어떻게 그렇게 용감하고 그렇게 놀라운 사도가 되었을까? どうしてその本当に勇気ある素晴らしい人に変わったのか。 그런데 그가 이렇게 모자라고 의심 많고 믿음이 없었던 사람이었다고 하는 것.
しかしトーマスはこのように弱くてまだ疑い深いそういう人でしたが 하지만 예수 그리스도를 만남으로 말미암아 이렇게 변화되어 놀라운 사도가 됐다고 하는 것 알게 되는 것입니다. しかしイエス・キリストと出会ってからはこのように素晴らしく変わったことを人々は分かるようになりました 요한은 그 도마의 놀라운 변화를 오늘 본문에서 보여주고 있습니다. ヨハネはこのトーマスのこの素晴らしい変化のことをこの今日の本文から伝えています 믿음이 없었지만 信仰がなかったのに 예수님께서 그를 찾아주셨고 イエス・キリストが訪れて 그로 말미암아 예수님을 향한 가장 놀라운 신앙 고백 それからイエス・キリストに対してとっても素晴らしい信仰の告白 나의 주 나의 하나님이란 고백을 남기게 된 도마 私の主私の神と告白したそのトーマス 그에게 믿음을 주신 예수님께서 彼に信仰を与えてくださったイエス様が 오늘 우리에게 오셔서 今日イエス様は私たちのところに来られて 성령으로 저와 여러분의 믿음을 굳게 세워주실 줄로 믿습니다. 聖霊を通して私たちの信仰を強めてくださることを信じます 같이 기도하겠습니다. 祈ります 살아계신 아버지 하나님 감사드립니다. 生きておられる神様感謝します 믿음이 없고 불안했던 제자들을 찾아오신 주님 감사드립니다. 信仰がなくて不安ばかりであった弟子たちを訪れてきたイエス様 믿을 수 없다 이야기했던 도마를 찾아오셨던 예수님 감사드립니다. 信じないと言ったトーマスに訪れたイエス様感謝します 믿음 없는 제자들을 믿음 없는 도마를 信仰がなかった弟子たちをまたトーマスを 믿는 자로 바꿔주신 예수님을 감사드립니다. 信じる者に変えてくださったイエス様に感謝します 주님 우리에게도 오셔서 主よ私たちのところにも訪ねて 우리에게도 믿음을 세워 주시옵소서. 私たちの信仰も強めてください 성령으로 우리의 믿음을 굳게 세워 주시옵소서. 聖霊を通して私たちの信仰を強めてください 그로 말미암아 예수 그리스도로 말미암은 평강이 우리의 삶에 넘치게 하여 주시고 そして私たちにもイエス・キリストによる平和が満ち溢れるようにしてください 우리를 보내신 바로 그곳에서 그 평안이 흘러 넘치게 하여 주시옵소서. 私たちを送ってくださったその場所でその平和が流されるようにしてください 감사드렸고 예수님의 이름으로 기도드립니다. 感謝してイエス・キリストの皆によってお祈り捧げます 아멘.